އަޅެ އާދެވިދާނެތަ މިހާރު؟ އަންނަހިތެއް ނުވޭ ދޯ؟ ނާޒިލް ކައިރި އަބަދުވެސް އަހަރެން ދާހިތްވާނެކަން ނާޒިލް އެނގޭނެ. ކޮންއިރަކުން އަންނަނީ ދެން؟ މާދަމާ ހެނދުނު ދެވޭނެ. ކޮއްކޮ މޫސަތަ ފޯނު ކުރީ؟ އާ. ކީކޭ ބުނީ؟ އޮފީސް ކަމެއްގަ ރަށުން ބޭރުގަޔޯ މި އުޅެނީ. އެހެންތަ؟ ހިނގާ ކާންދާން. އަހަރެން އެހާ ކާހިތެއް ނުވޭ. ކަމަކު ނުދާނެ ތިގޮތެއް. ކޮންމެސް އެއްޗެއް ކާން ވާނެ. އަދި އަމުދުން މި ދުވަސްކޮޅު ކައިގެން ނުހުންނަން ވާނެ. ކިހާ ހެއްވާ ދޯ؟ މުޅި ދުނިޔެވެސް އަހަންނަށް ލޯބިވާމޭ ބުނި މީހެއްގެ ފިރިއެއް ވިއްޔަ. ތިކީ މައްސަލަ ނޫނެއްނު ނާޒިލް. ލޯތްބަކީ އެހެން އޮންނަ އެއްޗެއް ނޫން. ލޯބިވޭތަ؟ އަހަރެން އެރިކްއަށް ގޯސްކޮށް އުޅެނުނަސް، ނިއުއާ މެރީ ކުރި ފަހަކުން އަހަރެން އެއްގޮތަކަށްވެސް ނޫޅެން އެކަހަލަ ގޮތަކަށް. އަހަރެން ނިއު ދެކެ ލޯބިވޭ، ލޯބިވަން. އަދި މީ ނިއުގެ ހައްގެއް. އިތުބާރުކޮށް ބޭނުން. އަނެއްކާ ކަމެއް ގޯސްވީތަ؟ ކަމެއް ގޯސްވާނެ މިހާކަށް ވަރަށް. މޫސަ މިހާރު އަހަންނަށް ވާހަކަ ދައްކާލަން ފުރުސަތެއް ވެސް ނުލިބޭ. ތިހިރަ ހާޖަރާމެން ގޭގަ އިންނަ ނާޒިމާ ކައިރީ މޫސަ މާގިނައިން ދަނީ. ނާޒިމާ، މޫސައަކީ މީހެއްގެ ހައްގެއް. ނާޒިމާ އެނގިހުރެ ތިކަހަލަ ކަމެއް ކުރުމަކީ ވަރަށް ގޯސް ކަމެއް. އަނެއްކާ، ނިއުމާގެ ބަނޑުގަވާ މޫސަގެ ދަރިފުޅަށްޓަކާ ވެސް ތިކަންތައް ހުއްޓާލަން ވެއްޖެނު. އަހަރެން ތިކަމާ ވިސްނާނަން. ދަރިފުޅާ ނާޒިމާ. މިއަދު އޮފީހަށް ވެސް ނުދަނީތަ؟ ރީތި ނުވެ ތިހިރީ. މަންމާ، މާބޮޑަށް ރޯގާ ޖެހިގެން ނުދެވޭ މިއަދު. ބަލާލީމަސް އެނގިއްޖެ ރޯގާ ޖެހިފަކަން. މަންމާ، އިއްޔެގަ ސައީދުއާ މޫސައާ ރައްޓެހިވެގެން އުޅޭތީ ނަސޭހަތް ދޭންށޯ މިއައީ. އަހަރެން ބުނީ ވިސްނާނަމޭ. ރުޅިވާން ވިއްޔޯ. ދަރިފުޅު ވިސްނާނެ ކަމެއް ނެތް. ތިޔަކަން ވާނީ ކުރަން. މީހެއްގެ ފިރިއެއްކަމަކު ބަލާނެ ކަމެއް ނެތޭ. އިނީމަ ރަނގަޅުވާނެ. ނިއުމާއަށްވުރެ ދަރިފުޅު ކުރިއަށް ގެންދޭނެ ކުރިމަތީގަ. އެކަކު ނެތަސް މަންމަ މިހިރީނު. ދަރިފުޅު ހާސްވާނެ ކަމެއް ނެތް. އެނގިއްޖެ. ދަރިފުޅާ، ދެން އޮފީހަކަށް ދާނެ ކަމެއް ނެތް. އިނގޭ؟ ކިހިނެއްވީ މަންމާ؟ އަހަންނަށް ކިހާ ހާލު މި ވަޒީފާގަނޑު ލިބުނީވެސް. މޫސަ ގުޅީމަ ބުނޭ، ދެން އޮފީހަކަށް ނުދާނަމޭ. ދަރިފުޅަށް ރަނގަޅަކަށޭ މަންމަ މިހެން މި ބުނީ. ދެން މަންމަ އެކަމް ލާރި ހޯދަން ޖެހޭނެ. މޫސަ ހުރިއްޔާ ލާރިއެއްނު. އެކަމާ ދަރިފުޅު ހާސްވާނެ ކަމެއް ނެތް. މަންމަ ބޭރަށް މިދަނީ. ދަރިފުޅު ތައްޓަށް ނަގާނެ. އިނގޭ؟ މައްސަލައެއް ނެތެއްނު. ކޮއްކޮ ކިހިނެއް ވެފަ ތީނީ؟ މީ މޫންޑޭ ތުންފަތް ގެނެސްގެން ބަލާލަނީ. ކޮއްކޮ ކީއްވެފަ ތި އިންނަނީ؟ ކަމެއް ނުވޭ. އަނެއްކާ މޫސަ އެއްޗެއް ބުނީތަ؟ ދޮންތައަށްވެސް އިނގޭނު މޫސައަކީ އެކަހަލަ މީހެއް ނޫންކަން. ދޮންތައަކަށް ނޭނގޭ ތިކަމެއް. ކޮއްކޮއަށް ތިކަން ވެސް އެނގޭނެ. ކޮއްކޮ ކީއްވެތަ ހުރިހާ ކަމެއް ދޮންތައަށް ސިއްރު ކުރަނީ؟ ދޮންތައަށް އެނގޭ ތި ހުރިހާ ކަމެއް ވެސް. ދޮންތާ، އަހަރެން މިހާރު ވަރުބަލި ވެއްޖެ. މޫސައަށް ވިސްނަދެވޭތޯ ވަރަށް މަސައްކަތް ކޮށްފިން. އެކަމަކު ކޮންމެ ކަމެއް ވެސް ވަނީ ނާކާމިޔާބު. ދޮންތާ، އަޅެ ބުނެބަލަ، އަހަރެން ކިހިނެއް ހަދާނީ؟ ކޮއްކޮ މާ އަވަހަކަށް ވިއްޔަ ތި އުއްމީދު ކަނޑާލަނީ. މޫސައަށް ވިސްނާދީބަލަ. އޭރުން ތި ޖެހިގެން އުޅޭ މައްސަލައެއް ވެސް ރަނގަޅުވެދާނެ. އަހަންނަށް ތިކަން ވިސްނޭ ދޮންތާ. އަހަރެން މޫސަ ރަނގަޅު ކުރެވޭތޯ ވަރަށް މަސައްކަތް ކޮށްފިން. އަހަރެން އެއްޗެކޭ ބުނީމަ އޭނަ ހީވަނީ އަހަރެން ޝަކުވާ ކުރަނީހެން. އަހަންނަކަށް ނޭނގެ އަހަރެން މިހާރު ހަދަންވީ އެއްވެސް ގޮތެއް. ދެން ފިކުރު ނުކޮށް މި ސިޓީ ކިޔާލަބަ. މިއޮތީ މިއަންނަ ފޮނުވި ސިޓީ. ނާޒިލް، ކޮއްކޮ ކިހިނެއް؟ އަދިވެސް ރަނގަޅެއް ނުވޭ. އެހެންތަ؟ ބޭސް ކައިފިންތަ؟ މިއަދު ނުނިކުންނަ ގޮތަށް ދޯ ތި ހުންނަނީ؟ އެހެން ނަހަދާ. އެހެންތަ؟ އަހަރެން ވަރަށް ފޫހިވާނެ އެކަމަކު. ދެން މި ރަނގަޅު މާދަމާ ނިކުންނައްޗޭ އިނގޭ. ސައިދުވެސް އެބައިން ފާޑަކަށް. މޫސަ. އޯކޭ، ބައި. މޫސަ. އަހަންނަށް އިނގޭ އަހަރެން މި ވާހަކަ ބުނީމަ މޫސަ ހިތްހަމަ ނުޖެހޭނެ ކަމަށް ވެސް. އަދި އަހަރެން މޫސަ ކައިރީ މި ވާހަކަ ދައްކަން ވަރަށް ދެރަވެސް ވޭ. ކޮބާ މައްސަލައަކީ ސައިދު؟ މޫސަ މިހާރު ތި އުޅޭ ގޮތެއް އަހަރެން އެއްގޮތަކަށް ހިތްހަމައެއް ނުޖެހޭ. އަހަރެން އެބަ އުޅެންތަ ގޮތަކަށް؟ ތަނަކުން ފެންނަހާ އަންހެން ކުއްޖެއް ފަހަތުން ރޯމިއޯ ހެދިގެން އުޅުމުން މޫސަ އަކަށް ނުވެއްޓޭނެ. އަހަރެން މިހެން މިބުނަނީ މޫސައަށް ހެޔޮއެދޭ ރަހުމަތްތެރިއެއްގެ ހައިސިއްޔަތުން. ސައިދު، މީ އަހަރެން ގަސްތުގަ ކުރާ ކަމެއް ނޫން. އަހަރެން ގޮތެއްވެސް ގެއަށް ދާހިތެއް ނުވޭ މިހާރަކު. އަހަންނަކަށް ނޭނގެ ކިހިނެއް ކަމެއް މި ވަނީކީ. ނޫނޭ. ވެގެން އުޅޭ ގޮތެއް މޫސައަށް އެނގެންވާނެ. މޫސަ ކުޑަކޮށް ވިސްނާލަބަ ތި ވެގެން އުޅޭ ގޮތަކާ ދޭތެރޭ. އަސްލުގަވެސް އެއްވެސް ކަމެއް ނުވޭ. ނިމާގެ އެއްވެސް މައްސަލައެއް ނެތް. އެކަމަކު ދެން ނޭނގެ. ބައެއް ފަހަރަށް އެކަކު ވަރަށް ފޫހިވޭ. މޫސަ، ތިހެން ނުބުނޭ. ނިއުމާ ކިހާ ރަނގަޅުތަ؟ ނިއުމާއަށްވުރެ ރަނގަޅު އަނބެއް ދެން ދުވަހަކުވެސް މޫސައަކަށް ނުލިބޭނެ. އަހަރެން ހީކުރީ ކުރިން މޫސަ އެގޮތަށް އުޅުނު ކަމަށް ވިޔަސް، ނިއުމާ އިނީމަ ދެން މޫސަ ކޮންމެސް ކަހަލަ އެއްގޮތަކަށް ހަމަޖެހޭނެ ކަމަށް. އަހަރެން ވަރަށް އުފަލުން މިހިރީ މިއޮތް ހުރިހާ ދުވަހު ތި ދެމީހުން ވަރަށް ހަމަޖެހިގެން އުޅޭތީވެ. އެކަމަކު ހަމަ ކުއްލިއަކަށް މޫސަ. ސައިދު، އަހަރެން މަސައްކަތް ކުރަމޭ. އެކަމަކު ކީއް ކުރާނީ؟ މޫސަ، ބުނަންތަ؟ އޮފީހުގަ ގެންގުޅޭ ކުދިން ތަންކޮޅެއް ދުރުގަ ބަހައްޓާ. އެހެން ނޫނީ ބޮލަށް އަރާފާނެ. މިބުނި އެއްޗެއް އެނގިއްޖެތަ؟ މިބުނީ ދޭތެރޭ ގެޕެއް ބަހައްޓާލި. ދާންވީ. ކީއްވެ މި ހުރިހާ ދުވަހު އަހަރެން ދެކެ ލޯބިވޭ ކިޔާ އަހަންނަށް ދަޅަ ދެއްކީ؟ ކީއްވެ މިހިރަ އަނދާ އަހަންނަށް ހުވަފެން ދެއްކީ؟ ދާންވީ. ހަމަޖެހިބަލަ. ކުޑަ ދުވަސްކޮޅަކަށް އަރްހާން ދެމެން ވަކިވާން އަހަރެން މި އެދެނީ. ބުނެ އަހަރެން ދޫކޮށްލީއޭ. ބޭނުން ކަންތައް ވެއްޖެވިޔޭ މިހާރު. ދެން ބުނެ ފޫހިވެއްޖެ. ބިޒީއޭ. ތީ ހަމަ ފިރިހެނުންގެ ވައްތަރެއް. މޫސަ ތިހާ ލޯބިވޭތަ އަހަރެން ދެކެ؟ ނާޒިޔާ ކިހިނެއް އަހަރެން ވިސްނަދޭނީ؟ އަހަންނަކީ މީހެއްގެ ފިރިއެއްގެ އިތުރުން ކުޑަ ދަރިއެއްގެ ބައްޕަ. މަރިޔަމް، އަހަރެން ބޭނުމީ މޫސަ، މޫސަ. އޭ، ހުއްޓާ. އެގޮތަށް ރޯނެކެން. އަހަރެން ހަމައެކަނި ނާޒިޔާ އަހަރެން ދެކެ ލޯބިވާ ވަރު ބަލާލީ. ދެން ނުރޮއި. ދޮންތަ، ކޮބާ ނިއު؟ މޫމިނާމެން ގެއަށް ދިޔައީ. ދެންމެއަކު ދިޔައީ. ބުނި ވަރަށް އަވަހަށް އެބަ އަންނަމޯ. ކާން ހަދާދެންތަ؟ އަހަރެން ކާހިތެއް ނުވޭ. މޫސަ އައީތަ؟ ކޮންތާކުން ތިއައީ؟ ނިއުމާ ކައިރި އަހަރެން މިއަހަނީ ކޮންތާކުންހޭ ތިއައީ؟ ކިހިނެއްވީ؟ ހަމަ އެއްޗެކޭ ބުނާއިރަށް އެބަ އަހާ ކިހިނެއްވީހޭ؟ ތީ ކުޑަކުއްޖެއްތަ މިހާރު ސަބަބު ބުނެދޭން ކޮންމެ ކަމެއްގަ؟ އަހަރެން މޭ މޫންޓިމެންގެ. ނޭނގޭތަ މޫންޓިމެންގެ ދެން އަހަރެން ހިތްހަމަނުޖެހޭ ކަމެއް؟ އަހަރެން ހިތްހަމަޖެހޭ ގޮތަށްތަ މޫސަ ތި އުޅެނީ؟ ބަލަ މީނދަ ނިއުމާ. އަންހެނުންނާ ފިރިހެނުންނާ ހާސްބައި ތަފާތެއް. ނޭނގޭތަ އެކަމެއް؟ ތީ އަހަރުމެންގެ ކާބަފައިންގެ ބޯދާ ވާހަކައެއް. އަހަރެން މޫންޓިމެންގެ ދަނީ މޫންޓިއާ ރައްޓެހި ކަމުގަ އެހެން ކަމެއްގައެއް ނޫން. މޫސައަށްވެސް ހަމަ ރަނގަޅަށް އިނގޭނެ އެކަން. ނޭނގޭތަ؟ ކިހިނެއް ހަދަން ނިއުމާ ތި އުޅެނީ؟ މިއަދު ނިއުމާ ރަނގަޅުވެއްޖެ އަހަންނަށް ވުރެން އެމީހުން ވެސް. ތިބުނާ އެކުވެރިން ވެސް. އަހަންނަކީ ކާކު ނިއުމާ؟ ކިރިޔާސް އަހަންނަށް ޤަދަރު ކުރާ މީހެއް ނަމަ މިއަދު އަހަރެންގެ ބަސް އަހައިގެން މިގޭގައި އިނީސް. ތީގެން ތި އިނގޭ އެއްޗަކީ. އަހަރެންގެ ހުރިހާ އުފާތަކަށް ހުރަސްއަޅަން ބޭނުންވަނީތަ؟ އަހަންނަށް ވެސް ކޮންމެސް ވަރެއްގެ މިނިވަންކަމެއް ދީބަލަ. ހަތަރުދަމު ގޭގަ އިންނަންވީމަ ވާ ފޫހި އެނގޭނަމަ ތިހެނެއް ނުބުނާނެ. މޫސަ ފެންނާނީ ދަންވަރު. ހިތުގެ އުދާސްކަން ފިލުވާލަން މޫސަ ނެތްތާނގަ އަހަރެންގެ ރައްޓެހިން ކައިރި ދިއުމަށް އަހަރެން މަހުރޫމް ވާންވީތަ؟ އަހަރެން ކުރިމަތިން ޒުވާބު ކުރަންތަ ތި އުޅެނީ؟ ކީކޭ ހިތަށް އަރާ ނިއުމާ ތި އުޅެނީ؟ ތިކަން ހުއްޓާނެ ކަމެއް ނެތް ގޮތަކަސް. ދޭ އެމީހުން ކައިރި. ތި ހިތްހަމަޖައްސާލުމަށް އެމީހުން ކައިރިއަށް ދޭ. ހިތުގެ އުދާސްކަން ފިލުވާލަން އެމީހުން ކައިރިއަށް ދޭ. ކޮންމެ މޫސައާއެކީގަ އުޅޭނެ ކަން ނެތް. ތި ބޮޑުވަނީ އަހަރެން މިގޭގަ ހުރީމަނު. އަހަރެން ހިނގާދާނަން މިގެއިން. އަހަންނަށް މާފް ކުރޭ. އަހަރެން ދެން ދުވަހަކުވެސް އެގެއަކަށް ނުދާނަން. އަހަރެން މޫސަ ބުނިހާ ގޮތެއް ހަދާ މިގޭގަ އިނދެފާނަން. އަހަންނަށް މޫސައަކާ ނުލާ ނޫޅެވޭނެ. އައްސަލާމު ޢަލައިކުމް. އެއީ ދޮގެއް ހަމަ މިގެއަކަށް ނޫން. ފިނިބުރަކާ އެކީ. ކޮބާ އެވެރި؟ ވީ ބޭރަށް ގޮސް. ވަރަށް އަވަހަށް އަތުވެދާނެ ހެން ހީވަނީ. ކޮބާ މުހައްމަދު ޚަބަރެއް ނުވޭތަ؟ ނޫނޭ، މިދިޔަ ހަފްތާގަ މުހައްމަދު ސިޓީއެއް ލިބުނު. އޮތް ވަރަށް އަވަހަށް އަންނަ ވާހަކަ. އޭނަ ނެތީމަ ވަރަށް ފޫހިވޭ ދޯ؟ އާދެ، ފޫހިވާނެތާ. މީ އެންމެ ފަހު ފަހަރު. ދެން ނުދާނަމޭ ބުނީ. އަންނާނަން ބޯލާނެ އެއްޗެއް ހިފައިގެން. ނޫނޭ، ދެންމެ ހަމަ ދޯ ކައިގެން މިއައީ. މީ ނުކުމެވެނީ ހާދަ ކޮން ރެޔަކު. ކަންނޭނގެ ކޮން ރެސްޓޯރެންޓެއް ދިމާއަށް ވަދެ ދޯ؟ އޭގެ ދެ ކުދިން މިހާރު އެއްގަލަށް އެރީތަ؟ އާދެ، އެހެންވެސް ވާނެއެއްނު. އެކުދިން ތަންކޮޅެއް ޅައީއޭ. ފަހުން އަދި ރަނގަޅުވާނެހެން ހީވަނީ. ބަލަ، އަހަރުމެންވެސް ކުދިން ނުލިބޭއިރު އުޅުނީ ހަމަ އެފަދަ ހާލެއްގަނު. އެކަމް ދެން އެވަރެއް ނޫނެއްނު. އާ، އެކަމަކު އެވަރެއް ނޫން. އާ، މިހިރީ ނިއުމާ ގެނައި ހަދިޔާއެއް. ބަލަ. ހުންނާނެ ފައްސާފަ ހެދުންތަކެއް ވެސް. ރީތި ދޯ؟ ވަރަށް ރީތި. ކޮބާ، ދާންވީނު ދޯ؟ ދަނީ އިނގޭ. އެކުދިން ދިޔައީ ހިނގާފަތަ؟ އާ. އާ، މިހާރު ހިނގަން ވެސް ވާނެ ދޯ. ދެން ދަނީ އިނގޭ. މިހާރު ކިހިނެއްތަ؟ ރަނގަޅު. ރަނގަޅަށް ކާން. އެކަމް ދޮންތަ ބުނި ފޯނު ކުރީމަ ރަނގަޅަކަށް ނުކައޭ. ދޮންތަ އުޅެނީ އަބަދު ކާންދޭންވެގެން ދެން އެހާވަރަކަށް ވެސް ކުރެވޭނެ. އެކަމް ރަނގަޅު އެއްޗެހި ކާން ވާނެ. އެހެންވީމަ މަންމަ މި ބުނަނީ މިގެއަށް ހުންނަން އަންނާށޭ. އޭރު މަންމަ ބޭނުންވަރަކަށް ކާންދެވޭނެ. އަރަ ބޭބެ އަންނާކަށް ނޫޅޭތަ؟ ބޭބެ ގުޅި އިހަކަށްދުވަހު ބުނި ވިހަން ވާއިރަށް އެއްޗެހި ހިފައިގެން އެބަ އަންނަމޭ. މަންމަ ވާހަކައެއް އަހާލަންތަ؟ މިހާރު އެއްކަލަ ނާޒިމާ އަދިވެސް އުޅެނީ އޮފީހުގަތަ؟ އާ. މިހެން މިބުނީ މަންމަ އިހަށްދުވަހު ދުށިން މޫސަ ސައިކަލް ފަހަތުގަ އޭނަ ދަނިކޮށް. ތި ވާނީ ނާޒިމާ ގެއަށް ލާދޭން ދިޔައީ ކަމަށް. އެއް އޮފީހެއްގަ އުޅޭތީވެ ގެންގޮސްދާނެ. މިހާރު މޫސަ އަންނާނެކަން ނޭނގެ. ހިނގާ ބޭރަށް ނުކުމެލަން. މޫސަ ނޫޅެ. އެނގެޔޭ. ދެން ކީއްކުރަން މިގެއަށް ތިއައީ؟ އަހަރެން މި އަހަރެންގެ ފިރިމީހާ ދޭށޭ ބުނެ އާދޭސް ކުރަން. އަހަންނެއް އޭނަ ނުހިފަހައްޓަމޭ. އެހެންނޫނަސް އަހަރެން ހީކުރީ އޭނަ މިގެއަށް އަންނަނީ ކަލޭ ފޮނުވަން ކަމަށް. އެއްވެސް މީހަކު އެމީހަކު އިނދެގެން އުޅޭ މީހަކު އެހެން އަންހެނަކު ކައިރީ ފޮނުވާނެތަ؟ ހިތުން ރުހުމުން ނުފޮނުވިޔަސް ފޮނުވަފާނެތާ؟ ނޫނީ ނުހިފެހެއްޓޭނީތަ؟ އެހެންނު ވާނީ. އިންނަތާ ދެ ދުވަސް ތެރޭ ޖެހޭނެ ބަލިވެ އިންނަން. ދެން ފިރިމީހާ އެހެން މީހުން ކައިރިއަށް ދިޔައިމަ ބުނާނެ ދާ ވާހަކަ. އަދި ސައީދު ފޮނުވައިގެން އެވަރު ނުވެގެން މީނަ މިއައީ މަގޭ ކައިރިއަށް. ނާޒިމާ، ތީވެސް އަންހެނެއް. ނާޒިމާގެ ފިރިމީހާ އެހެން މީހަކު ކައިރިއަށް ދާން ނާޒިމާ ބޭނުންވާނެތަ؟ އަހަރެން ފިރިމީހާ އެހެން ފަރާތަކަށް ގުޑާލަން ހަނި ފުރުސަތެއް ވެސް އަހަރެން ނުދޭނަން. އާދޭސް ކޮށްފަ ބުނަން. އަހަންނަށް އަހަރެންގެ ފިރިމީހާ ދޫކޮށްލާ. އޭނަ ނުވިސްނެނީ. އޭނަ އަންނަހާ ހިނދަކު އަހަރެން އޭނަ ހުއްޓުވާކަށް ނެތޭ. އެހެންނޫނަސް އޭނަ އެ އަންނަނީ އަހަރެން ދެކެ ލޯބިވާތީއެއްނު. އެހެންނޫނަމަ ނައިހެއްނު. އިރާދަކުރެއްވިޔާ ނާޒިމާ ކިތަންމެ ހިފަހައްޓާފަ ހުއްޓަސް، މި ކުޑަކުޑަ ދަރިފުޅު ގާތުން އޭނަގެ ބައްޕަގެ ލޯތްބެއް ނިގުޅައެއް ނުގަނެވޭނެ. މަންމަ ނިދީތަ؟ ނޫނޭ ދަރިފުޅާ ނުނިދަމޭ، އުނަގަނޑުގަ ރިއްސާތީ އޮތީ. އައިސްބަލަ އުނަގަނޑު މޮޑެލަދޭން. އަހާ ދަރިފުޅާ، އެއްޗެހިވެސް ބަދަލުކޮށްލީތަ މިހާރު؟ އާ، މޫސަ ފޯނުކޮށްފަ ބުނީ ބޭރަށް ދާން އެބަ އަންނަމޯ އެހެންވެގެން. މަންމާ، މިރޭ ނިއުމާ އައިސް އަހަންނާ ދިމާއަށް ވަރަށް އެއްޗެހި ކިޔާފަ ދިޔައީ. ކީކޭ ކީ؟ އޭނަގެ ފިރިމީހާ އޭނައަށް ދޭންވީޔޯ. އެހެން ހަދާނެ ކަމެއް ނެތް. ދަރިފުޅު ވީ އަވަހަށް ތިކަން ކުރެވޭތޯ ބަލަން. ވަގުތު ފާއިތު ނުވަނީސް ތި ކައިވެނި ވެވޭތޯ ބަލަން ވާނެ. މޫސަ ކާރި ބުނޭ ހަމަ މާދަން ވެސް ތިމަންނަ ބޭނުމޭ އިންނަން. ހަމަ އިންނަންވީތަ؟ އާ، އިންނަންވީ. ބުނަންތަ ވާހަކައެއް؟ ނިއުމާ ނުވިހަނިސް ދަރިފުޅު ވާނެ ތި ކައިވެނި ކުރެވޭތޯ ބަލަން. މޫސަ ކާރި ބުނޭ މާދަން އިންނާނީ. އޭ؟ މޫސަމެން ގެޔަށް ދާނީ. އޭރުންތާ މަންމައަށް މި ކޮޓަރިގަނޑު ކުއްޔަށް ވެސް ދެވޭނީ. އަދި ބުނަންތަ؟ މޫސަ ކާރި ބުނޭ ކޮންމެ މަހަކު މަންމައަށް 2000 ރުފިޔާ ދޭންވާނެ. މަންމަ އުޅެނީ ވަރަށް ބަލިވެ. އެހެންވެ މަންމަ ބޭހަށް 2000 ރުފިޔާ ކޮންމެ މަހަކު ހޯދަދޭށޭ. އިނގިއްޖެ؟ މަންމަ ހަމަ ކުރަންވީތަ؟ އާ. މޫސަ ކާރި ކީކޭ ބުނާނީ؟ މޫސަ ކާރި ދަރިފުޅު އެއްޗެއް ބުނާނެ ކަމެއް ނެތް. ދަރިފުޅު ދެލޯ ރަތްކޮށްފަ ރޯނީ. މަންމަ ބުނާނަން މޫސަ ކާރީގަ ނިއުމާ އައިސް ވަރަށް ދަރިފުޅާ ދިމާއިން އެއްޗިހި ގޮވާފައޭ ދިޔައީ. ދެން މޫސަ މަންމަ ކާރީ ފޮނުވާ. މަންމަ ތިކަންތައް ހަމަޖައްސާ ދޭނަން. އިނގޭ؟ އާ. މިހާރު އަންނާނެ މޫސަ މަންމަ. އާ. ބޭރަށް އިނގޭ. އޭ، ހަނދާން ކުރައްޗޭ. މޫސަ ފޮނުވައްޗޭ މަންމަ ކާރީ. މަންމަ ހަމަޖައްސާ ދޭނަމޭ. ނިއުމާ ނާޒިމާމެން ގެއަށް ދިޔައިންތަ؟ ހަ؟ ނިއުމާ ނާޒިމާމެން ގެއަށް ދިޔައިންހޭ؟ ނިއުމާ ނާޒިމާމެން ގެއަށް ދިޔައިންހޭ؟ ކަލޭ ބޭނުން ގޮތަކަށް ކުޅެފަ ކުޅިގަނޑެއް ކަމަށްތަ ކަލޭ ކުރަނީ؟ އަހަރެން ކުރާ ކަންތަކާ ދޭ ފާޑު ކަލޭ ތީ ކާކު؟ ބުނެބަލަ. ކަލޭ ތީ ކާކު؟ ހަ؟ އަނިޔާވެސް ކުރާނަން. ތަދުވެސް ކުރާނަން. މީހުން ފޮނުވައިގެން ހިނގަން ޖެހުނު ތާކަށް އަދި ތިމާވެސް ދާން ކެރިއްޖެ. ލަދު ކޮބާ؟ އެނޫން ރަނގަޅު ވާހަކައެއް. ނިއުމާއަކު ނާޒިމާ ކާރިއަކަށް ދާ ކުފޫ ހަމައެއް ނުވޭ. އެކަން އިނގޭތަ؟ ތީ މަގޭ އަނތްބެއްގެ މަޤާމުގައި އިންކަމަކުވެސް އަހަރެންގެ ލޯބިވެރިޔަކީ އޭނަ. އެކަން ހަނދާން ކުރައްޗޭ. އަހަރެން ހީކުރަން ވަރަށް ހަނދާން. އާދޭސްކޮށްފަ ބުނަން. އަހަރެންގެ ހިތުގަ ނުޖައްސާ. އަހަރެންގެ ފިރިމީހާ ހިލޭ އަންހެނެއް ކައިރިއަށް ދާކަށް އަހަރެން ބޭނުމެއް ނޫން. އަހަރެން މިހާރުވެސް މޫސަ ދެކެ ލޯބިވޭ. ލޯބިވޭ؟ ލޯބިވޭ؟ ތީ ކޮން ފާޑަކަށް ލޯބި ތިވަނީ؟ ހާ؟ ތި ފާޑަށް އަހަރެން ދެކެ ލޯބި ނުވެސް ވޭ. އަހަރެން ބުނާ ގޮތަށް ހަދައިގެން ނޫޅެވޭ ކަމަށް ވަންޏާ އަހަރެން ބޭނުމެއް ނޫން. މި ލޯގަނޑު ބަލާލަބަ. ތިމާގެ އަމިއްލަ ސޫރަ ބަލާލަބަ މި ލޯގަނޑު. އަމިއްލައަށް ބަލާލަބަ. އެއަށްފަހު ތިމާ ބުނެބަ. ނާޒިމާޔާ ތިމާ އަޅާ ކިޔާވަރު ވޭތަ؟ އަހަރެން ހިތަށް އަރާ ކީކޭ ހިތަށް އަރާ ތި އުޅެނީ؟ އެންމެ ހިނދުކޮޅެއް ވެސް ތި ނިއުމާއެކީ އުޅޭކަށް ބޭނުމެއް ނޫން މިހާރަކު. ސަބަބަކީ އަހަރެން ބާވެ ހުތުރުވީމަތަ؟ އަހަންނަށް މޫސަ ނުކޮށްދެވި އޮތީ ކޮން ކޮންކަމެއް ކޮށްދިނީ؟ ކޮންކަމެއް ކޮށްދިނީ؟ މޫސަ އަހަންނަށް ތިގޮތަށް ކަންތައް ކުރީ އަހަރެން ދުވަހަކުވެސް މޫސަ ޝަކުވާއެއް ތި ކުރެވެނީ ޝަކުވާއެއް ނޫންތަ؟ ތި ކުރެވެނީ ޝަކުވާއެއް ނޫންތަ؟ އަމިއްލަ ވިސްނާލަ ބުނެބަ. ކޮންކަމެއްހޭ ނުކޮށްދެވުނީ؟ ނުކޮށްދެވުނު ކަމެއް އަހަރެން ބުނެގެން ބުނާގޮތް ހަދައިގެން ގޭގަ ނީނދޭ. އެއީ ނުކޮށްދެވުނު ކަމެއް. އަހަރެން ދެކެ ތިވަރަށް ލޯބިވާ ކަމަށް ވަންޏާ އިނދެވުނީ ނޫން ގޭގަ. ބުނާގޮތް ނަހަދާތީތަ އޮފީހުން ކެނޑިގެން އައިސް މިތާނގަ އެކަނިމާ އެކަނި މި އިންނަނީ؟ މޫސަ އެކަމެއް ވެސް ނުކުރޭ. އެކަންތައް ކޮށްދެވުނު ތި ގޮވަން ފެށީ. ވަރަށް ކަމެއް ކޮށްދެވިއްޖެނު. ތިމާ ދެކޭ ގޮތުގަ އަނތްބެއްގެ ވާޖިބަކީ އެއީތަ؟ ހަ؟ ކޮންކަމެއް މިހާރު ބޭނުމެއް ތި އުޅެނީ؟ މަށަށް އިނގޭ މިހާރު ބޭނުމެއް ތި އުޅޭ ކަންތައް. އެކަންތައް ވެސް ކޮށްދީފާނަމޭ. ހީކުރަނީ ނުކެރޭނީ ކަމަށްތަ؟ ހަ؟ ނިއުމާ މިހާރު ތީ އަހަރެންގެ އަނތްބެއް ނޫން. ނިއުމާ މިހާރު ތީ އަހަރެންގެ އަނތްބެއް ނޫން. އަހަރެންގެ މި ދަރިފުޅަށްޓަކާ ނަމަވެސް އަހަރެން ދޫކޮށް ނުލާ. ދަރިފުޅަށްޓަކައި؟